সোনা মিয়া। এই, তোর তো সাহস কম না রে, তুই বসরে নাম ধরি ডাকস। এই, হেগু তোর বস? ইগু কিতা সোনা মিয়ার বাড়ি নানি? ও বা ভাই, কই থাকি আইছো তুমি? তুমারে তো চিনরাম না। বসর নাম ধরি ডাকরায়, হারছো কিবা মাইর খাইয়া? ধর যা, যা তোর বসরে গিয়া ক, গাল কাটা সুলতান আইছে। কিতা রে, ওই রমজান আলী। কইলাম নি আমার রেস্টের সময় কুনু কিছু যদি তুলিতে না, কি করে এগু? আর কইও না ভাই। এই মিস্টেক করিস না কইলাম। আমার একটা উপাধি আছে, একটা মনে কয় তুই ভুলি গেছস। বস, ও মানুষটা স্যার জুরে গিয়া ঘরো হামাই দিত, কইলেও হুনের না। হায় রে হায়, কইলাম আমি খাসলতর মাঝে কুনু বিয়াদবি পাইলে একবারে উড়াই লইতে। ই বিয়াদবি কি, দেখি যাই, ও আমাকে, ইয়া আল্লাহ রে, ও আচ্ছা, তুমি ওই যাও। ইয়া, খেয়াল করি না, তুমি কুনু সময় যায়। তুমি বট করি করো আমার এটা, এই গুলাম করছি, তার কথা, আর কুনু দরকার আছে নি। সোনা মিয়া, তুই তো দেখি বউত বড় লিডার অই গেছত, বস অই গেছত, নানি? আর এখন দেখরাম তুই গুলামে আরো গুলাম রাখিলিছস। না রে বা, অইছাও। আমি আবার বস অইতাম কই থাকি, বুঝছো নি? ইটা তো আপনারার দয়া এবং দোয়া, বুঝছো নি? এর মাঝে আপনে 6 বছরর লাগি জেলো, বুঝছো নি? আরো গুলাম অকলে আমারে বানাইলো লিডার। বুঝলাম না বস, তারে দেখি আপনে তেল মারিয়া জুবড়াইলিরা। রমজান আলী, তুমার কাছে তো আমরা বিয়াদবি আইছে, বুঝছো নি? তুমার বছর বড় ভাই, সালাম করো। আসসালামু আলাইকুম বড় ভাই। ওয়ালাইকুম সালাম। তুমরা দুইওটা এখন যাও চাইন একটু, আমার সোনা মিয়ার লগে একটু প্রাইভেট মাত আছে। ও, তুমরা যাও চাই, যাও চাই। গিয়া দেখো, শফিকুল চুরা গেল কই, বুঝছো নি? তুমরা ঘুরে গিয়া জাপটা মারি দিও, আর আমি ভাই যাবো লগে, তুমরা আমার যাই নাই। আচ্ছা বস, আটটাম অফিস। পয়সা করে রাখো। না রে বা, এখন করে দিয়ে যাইতাম না। এ, কই রে? ও ভাই, আজ গাড়ি। আসসালামু আলাইকুম ভাই, ভালা নি? ওয়ালাইকুম সালাম। ভালা আছো নি তুমি? বউত দিন পরে দেখলাম। তুই তো বাক্কা সুন্দর অই গেছস। ইয়া আল্লাহ ভাই সাহেব, ইগুরে যতন করি ভাই, ইগু সুন্দর আছে না? ইগুরে সুন্দর করছইন সোনা মিয়া, বুঝছো নি? ইটা তেল, পাউডার, স্বর্ণ মাখতে মাখতে ভাই সাহেব বর্তমানে ও জাগাত তাই আইছে। অইছে, ভাই সাহেবরে লইয়া ঘরো আও, চা নাস্তা দেই। না রে বইন, এখন ঘরো যাইতাম না, সোনা মিয়ার লগে এক কামে আইছি। আচ্ছা তে, তুমি তাইন মাতো, আমি চা ফুটা দেই। ওই, যা, চা, চা দাও। তো ভাই সাহেব, বুঝলাম না, অতদিন বাদে বস সোনা মিয়ার গেছে কি কামে আইলা তো কইবার নি? আচ্ছা, আমারে যেদিন পুলিশে ধরিয়া নিল, তুই তো কোর্ট থাকি দৌড় মারিয়া আইলে, আর একটা দিন দেখা তো গেলে না। ভাই সাহেব, এবার শরম দিও না, বুঝছো নি? নেতাগিরি করিলাম সোনা মিয়া, ইটা খালি তুমার তান দুয়ায়, বুঝছো নি? ও অইলে পুলিশ টুলিশ যেতা না নি। ইতান ধরে তো সোনা মিয়া ডরাইন, বুঝছো নি? আচ্ছা, বাদ দে, তুই তো জানোস আমার গ্যাং এখন আর নাই। বাইরে একটা কাম করিয়া দিস না।